How are you? Mingalawa. Jamatelin, revite yoga, Jensemachosuare, Kangaro, reality yoga, Makangam Chapare. Agumia will be my program Liaro, 77 Chakra Healing Program Lichabare, Chakras Ramamia, Kanakoma, Tishinide, Energy, Swain, Leo, Tolope, Pima, Jimmy, Energy Santari Chapare, Kanakoma, Main Chakra, Energy Santa, Konaku Shivare. A good program Lima, Kangan Edu, Koniada, Kala, Dream, Mimi Chakra Ligo, Cleansing Lome, Nimus, Only Ligo, Don't Do Bido, Dance and Nome, Shin and Nome, Healing Lotama. ဖြစ်ပါတယ်ခင်ဗျားနဲ့တူတူလိုက်ပါဖို့အတွက်ဖိတ်ခေါ်ပါတယ် Hello Harion Day 2 Revive 77 Chakra Legendsin ရဲ့ခင်ဗျားတို့ဒီ Secret Chakra Daily ဖြစ်ပါတယ် Swadhinasana Chakra လို့လည်းခေါ်ပါတယ်ဒီ Chakra ရဲ့ရောင်စင်လေးကတော့လိမ္မောရောင်ရောင်စင်လေးလွှမ်းမိုးပါတယ်ဒါကြောင့်မို့ဒီ Secret Chakra Healing Day မှာဆိုရင်လိမ္မောရောင်ပါတဲ့အဝတ်အစားလေးတွေကိုတနေ့တာမှာဝတ်ဆင်သုံးဆွဲစေချင်ပါတယ်လိမ္မောရောင်ပါတဲ့အသီးနှံလေးဥမာလိမ္မောသီးတို့လို့ပေါ့နော်ဒီသင်္ဘောသီးတို့လိုမျိုးအသီးနှံလေးကိုရွေးရှဲစားသုံးပေးသင့်ပါတယ် Secret Chakra ဟာရေတဲ့သဘောတဘာဝလွမ်းမိုးပါတယ်ဒီအတွက်တနေ့တာလုံးမှာရေကူးတာလိုမျိုးပေါ့နော်ရေကိုအေးစစလေးပတ်တက်မှာရေချိုးတာလိုမျိုးရေချိုးတဲ့အခါမှာပင်အစားလေးပေါ့နော်ထည့်ပြီးချိုးတာလိုမျိုးရေကန်ဆက်လေးမှာတို့မို့မြင်းချောင်းသားလေးမှာမက်ဒီတေးရှင်းထိုင်တာမျိုးလေးတွေကိုတနိုင်တွေ့လုပ်ပေးစေခြင်းနဲ့တနေ့တာမှာအတီးဖြော်ရေတို့မို့ရေကိုမြန်မြန်လေးတောက်သုံးပေးစေခြင်းနဲ့ဂျက်ဟီလင်းကြောက်နေတဲ့ကျွန်မချက်ကရာခရစ်စတယ်ဟီလင်းနေနေဆိုရင်လိမ္မော်ရောင်ပါတဲ့ကြောက်မြက်ကလေးတွေကိုရွေးချယ်ဝတ်ဆင်တာမျိုးတွေလုပ်စေပေးသေးခြင်းနဲ့ပြီးရင်ပရာဏာယမအာစနာလေးတွေကိုခင်ဗျားတို့အတူတူလေ့ကျင့်ပေးပါမယ်နော်အဲ့တော့ပထမဆုံးမိမိရဲ့အကြီးချက်ကရာလေးကို healing လုပ်ဖို့အတွက်ဆောင်းဟင်းလေးနဲ့မက်ထရာဟင်းလေးလေးနဲ့လုပ်မယ်ကိုယ့်ရဲ့ကုန်ဒလနီဆွမ်းရင်ကိုနှိုးဆမှာဖြစ်ပါတယ်ထိုင်နေကြနေရာကတော့သုခာစနာပုံသင်တဲ့အနေအထားလေးတိုင်းထိုင်ပေးပါမယ်ဖနောင်းလေးတစ်ခုကိုတန်းတန်းနဲ့ထားတယ်ကိုယ့်ရဲ့ချက်လေးနဲ့ဒူကောင်းလေးပေါ်မှာလက်ကလေးကိုတင်ထားတယ်လေးကိုရှူလိုက်တဲ့အခါမှာရှင်မက်ကလေးကိုဖွင့်လိုက်ပါမယ်နော်လေးကိုထုတ်လိုက်တဲ့အခါမှာကိုယ့်ရဲ့ခါရဲ့စီးဆက်နေရာလေးကနေချိုးချမယ်ပခုံးလေးတွေမချိုးချဘူးလေးကိုထုတ်ပြီးတော့มาตั้วมั้ยทีนี้อ่ะมาခင်ဗျားတို့အဒီမန်ထရာလေးတစ်ခုကိုရွတ်ပါမယ်ဩအာဒီရှက်ဒီကုန်ဒလီနီနမောနမဟာလို့ရွတ်ပေးမယ်အပေါ်သွားရင်လေးကိုရှူမယ်အောက်သွားရင်လေးကိုထုတ်ပါမယ်ဘက်ဘက်က5ချိန်ညာဘက်က5ချိန်ကိုလှုပ်ပေးစေခြင်းနဲ့နမူနာလေးပြမယ်လေးကိုရှူတယ်ရမတ်ကိုဖွင့်Om Adi Shakti Kundalini Namo Namaha ပပကလေး5ချိန်ပြေးသွားရင်ညာပကလေးကို5ချိန်လုပ်မယ်ပဲ5ချိန်ညာ5ချိန်လုပ်နောက်တစ်ခုလေးပြောင်းပြီးတော့လုပ်ပေးပါမယ်မိမိရဲ့ဒူးကောင်းလေးကို꿰ပြီးတော့ Vajrasana အနေထားလေးနဲ့နေပေးပါတယ်ချေမလေးနှခုကြည်ထားတယ်ဖနောင်လေးကိုချဲထားချဲထားတဲ့ဖနောင်လေးတော့မှတင်မလေးကိုတင်ထားမယ်လက်ကလေးကိုမမီးရဲ့ပေါင်လေးပေါ်တင်ထားမယ်ခန္ဓာကိုယ်ခါကြွေလေးမှတ်ထားပါလေးကိုရှူလိုက်တဲ့အခါမှာရင်မက်ကိုဗျာနိုင်သမျှဖွင့်မဲစီလေးကိုမောနိုင်သမျှမော့လေးကိုပြည့်ပြည့်ဝဝအစုတ်သေးသေးပြည့်အောင်ရှူမယ်တရောင်လေးတွေအနောက်ကိုဆွဲသွားမယ်လေးကိုထုတ်တဲ့အခါမှာမမီးရဲ့ပခုံးလေးကိုအနောက်ကိုတွန်းဖို့မယ်မေးစီလေးရမက်ကိုထိမယ်လက်ကလေးဒူကောင်းလေးနာယူသွားမယ်အလားလေးကိုမြန်မြန်လေးဆယ်ချိန်လောက်လုပ်ပါမယ်ရှူအောင်ဆယ်ချိန်တည်တည်လေးလုပ်ပါမယ်ဒီဆယ်ချိန်ပြီးသွားတာနဲ့မမီရဲ့ခန္ဓာကိုယ်လေးကိုပြန်ပြီးတော့မမတ်လေးနေမယ်လေးကိုရှူပါမယ်လက်ကလေးနှစ်ဖက်ကိုအပေါ်လေးကိုဖြည်းဖြည်းချင်းလေးယူသွားတယ်ကြော်ရိုးလေးကိုဆန်းထားမယ်အပေါ်မှာလက်ကလေးကိုရှက်လက်ညှိုးလေးကိုချအောင်လက်မထိတ်ချင်းလေးကိုထိထားမယ်နှရွက်နဲ့လက်မောင်းလေးထိထားမယ်ကပါလာဘဒီပရနယမ1ဘိုက်ကိုအတွင်းဘက်ကိုရှိုက်ပြီးတော့ကြွက်သားလေးကိုထည့်လိုက်မယ်နှာခေါင်းကနေလေးကိုထုတ်မယ်ဒီနေရာမှာ10ချိန်5ကြော့တည်တည်လေး10ချိန်ဇက်တိုက်လုပ်မယ်ခဏနာ10ချိန်ဇက်တိုက်လုပ်မယ်ခဏနာ5ချိန်တည်တည်လေးလုပ်ပါမယ်ဆရာအောင်ခါလေးမှတ်ထားနာလေးနာနောက်10ချိန်ထက်လို့ဒါမျိုးခင်ဗျားတို့5ချိန်တည်တည်လေးလုပ်ပါမယ်5ချိန်ပြီးသွားရင်လက်ကလေးကိုပြန်ချလေးလေးကိုရှူသည်ရှူထုတ်လေး5ချိန်လောက်လေးပုံမှန်လေးတိုင်းလုပ်ပေးမယ်နောက်တစ်ခုလေးလုပ်ပါမယ်မမီရဲ့ဒူးကောင်းလေးကိုထောင်ပါမယ်လက်ကလေးနှစ်ဖက်ကို
จะหนึ่งโอชามะชีวิตจอดโพสิชันอันนี้ทารีเนี่ยนี่ไปไหมดูกองเลยอ่ะไม่มีปองเลยเอามาเชียร์ไหมเล็กเลยอ่ะไม่มีเล็กมองเลยเอามาเชียร์ไหมเล็กช่างเลยเดียวเชิดทารีขณะกูจอยเลยเซ็นทาร์บาร์เลยเลี้ยวชูเลยข้ามาไม่มีข้าเลยโชว์ชาวาร์เลยเมื่อสิเลี้ยวปอเลี้ยวเต็มเลยเลี้ยวทั่วเด็กข้ามาวันไปเนาะซีซั่นเลี้ยวเตจันเนี่ยไหมสวัสดีชนะจักรราซีซั่นเนี่ยมาติชีเรตัวปะเมื่อวิเลโก้จะมาโกทีไลเมชูเรคามาซีซันเนียลิโออายุมิวไม่มีวิสันทาร์เลยโมยองยองเซนลิโออายุมิวลิโก้โชบิโดไม่มีเอซีซันลิโอเตชาลินเนปิเมตินียาลิไตเซจิงาจอลิโลปิเมเซจิสไตโลคานาลินาเซจิสไตโลคานาลินาเซโกทาเมเซจิงาจอปีดวายเซกลิโอชอเลโอชูเลโอทอทไทม์บอสลีเนคานาลินาโลยาบาเดโอเคเลโอชูเมเพเดจินลิเปียจะบาเมทีเนทาลิยาเนมาแต่เนทาลิโกเปลี่ยนปีรอเปลี่ยนปีบาเมโกเยโยกาแมกลีบอมาเยปีบาเมโอเคเลโอชูบาเมแบบเช่าเราเลี้ยวไปอยู่การ์เดเลี้ยวทงเมย์ยาแบบเช่าเราเลี้ยวการ์เมย์ทริกูอาสนาโพสเลี้ยวลบไปบ้างเมย์แบบกูทำเมย์ส่วนยิ่งกูเย็บแบบเช่าเราเลี้ยวอับยิ่งแบบกู90ยาแบบเช่าเราเลี้ยวอับยิ่งแบบกู45ดีเลยขณะกูขายมาป่าตาบ้าอุนอที่ปงสันนี่จ้ะไม่มีวันไปเลี้ยวคอนแทรคเราทำเมย์เทวุนี่กูอับยิ่งแบบกูเอ็นทำเมย์มีอย่างโยกเลี้ยวเปล่าหรอวะปังจ้าตาลีดีจ้ะเปลี่ยนทำไปบ้างแบบกูทำมาเปลี่ยนไม่มีปังเลี้ยวยิ่งเลี้ยนี่ชูเมย์ดูกันตัวเองดูน่าจะรู้ว่าคุยน้องก็เชื่อเชื่อกูอัติธรรมเองน้องก็เชื่อกูจะสิเชื่อน้องเลยกูรู้ดูเยี่ยมเอาเนี่ยหนีไปอยู่ช่วยรู้ยาเลยเชื่อหนีรู้ยาเลี้ยวช่วยเนี่ยแล้วก็เลี้ยวสามเลี้ยวทอยเนี่ยพี่พี่จีนี่กูยังคาบีนาลีอันนี้ชูช้าไหมเนาะคาบีนาลีอันนี้ชูช้าไหมเชื่ออยู่ไม่ยัยมาอูน้องจิวมันละมาอูเดี๋ยวลีเบ้เห็นอูพี่พี่ลีชูช้ากูนั่งเดาลีเบ้เดาใหญ่เดาลีทามีแน่เลยถ้าโตยิ่งโตเมื่อกูนายเนาะกูเย่สามีเย่เชื่อว่ากลิ่นมาทาไปทาเมื่อกูเย่ละกลิ่นอบอุ่นยาละกลิ่นอบอุ่นสันทารีเชื่อว่าเลี้ยวอินทาที่นี่อะไรแต่แค่เนาะ20 second ละในทานายิ่งปูเก่าเนี่ยปีนเปล่าเมื่อเลี้ยวช่วยเนี่ยอบอุ่นเลี้ยวเปล่าเมื่อปีนเป็นยาลีเปล่าไปเมื่อแต่การยาเป็นกูตัวเลี้ยวช่วยขณะกูเลี้ยวเตช้าเปล่ามีเทเลี้ยวช่วยเชื่อเลี้ยวสันปีรอมาพีดีจริงเนี่ยแบบกลิ่นโชว์จ้ากูไหนเนี่ยเนี่ยมันนี่ท่าเป็นเมย์เนี่ยแบบกลิ่นโป๊ะสันท่าเอากันแบบกลิ่นอะไรกูเฉยเฉยเว้ยทั้งหมดกูไหนเนี่ยเนี่ยเลี้ยวไก่นะจิ้มแบบกลิ่นพูน่าเมย์จอยอยู่เลี้ยวน้ำมาเช้าแต่ไปท่าเป็นเมย์ที่เนี่ยเลี้ยวได้ 20 second ลองนี่ท่าเป็นเมย์จะลาบีส่วนกูเฉยพวาเลี้ยวกันท่าจะตาลีเปลี่ยนตรงเมย์เลี้ยวชอบเดลี่เปลี่ยนลาเมย์เราจะคุยตัวว่าเมย์ดีว่าสนาโอเคโยกาสวดสวดเลยบ้างเลี้ยวชูเมย์ฉันไปกูพูดหน้าเมย์เลี้ยวชูเมย์พี่พี่จริงเลยป่าวยังเลี้ยวอ่ะตัวพี่พี่รอเอาเกลี้ยวไทยชามทีนี้อามากูยังป่าวเนี่ยเชิดลงเนี่ย 90 degree เลยพี่อามีอ่ะพี่ไปดีกันเนี่ยมีอ่ะตัวไปดียาวเนี่ยมีพี่อาบุทีนี้อันนี้ทารีฉันไปกูพูดเมย์กูยังประคองเลยบ้างเนี่ยตัวดังเลยตัวแทนเนี่ยทารุยาตัวมูทิ้งเจนกูยังดูกันเลยบ้างทารุยาที่ด้านสิครับจักรราลีโอฮีลิ่งเราไปเลยอะไรโอเค 20 second ลองเรียนไหมเจ้าลาบีส่วนเลี้ยวชิวปอเจเดลี่เจ้าลาเมติดข่าวเราไม่มีแค่นาโกโก้โลลันส์เลี้ยวเมแบบเกลียวพีเจลี่เลี้ยวเมเลี้ยวชิวเมดูกองเลี้ยวเนี่ยดูกองเลี้ยวชาไลแล้วเกลียวชีปอเลี้ยวสันไลเลี้ยวชิวเมเลี้ยวชอบพีเจเจลี่กูยังซีซันเนี่ยเลี้ยวต้องพิบีรออันน่าพักเกลียวยาอันไหนต้องยาลีก็ชอบไปมาเมเลี้ยวชูเม่พี่พี่เลี้ยงละเป็นยาเลี้ยงมาเม่ที่เด็กขาไม่มีเองขณะกูยาเบกเลี้ยงเม่ยาดูกาวเลี้ยงกูเบบเชื่อเราเลี้ยงน้ากูยาในเดียสูดูกาวเลี้ยงที่จ้าขณะกูเลี้ยงน้าบีส่วนเลี้ยวชูพี่ขณะกูเลี้ยงปอเลี้ยงสั่นเจียนซงเลี้ยงสั่นบีรอมาขณะกูเลี้ยงกูยาในเดียเลี้ยงก็ชอบบ้างเม่เลี้ยวชูเม่ขณะกูเลี้ยงเต็มเลี้ยวชมเลี้ยงเลี้ยงช้าดูกองเลี้ยดีเลี้ยงช้าไปเมื่อที่ปัจจุบันนะอันนี้ทารีเนี่ยเนี่ยเมื่อคือปงจันทร์เลี้ยงคู่กูเปลี่ยนไปว่าเมื่อเซดูปัจจุบันนะเลี้ยงเมื่อโอเคไม่มีเลี้ยงเลี้ยงเท่าท่าเมื่อ
ยิ่งมาโกพูนท่าที่เบื้องหลังเท้าแล้วก็เลี้ยวหน้าโกท้าท่าเลี้ยวชูเม่เลี้ยวจ้าวันไปซีซันเนี่ยเลี้ยวต้องบิวบิวอพอเลี้ยวพี่เบื้องหลังก่อนเม่ที่เนี่ยเลี้ยวได้20 seconds แล้วเลยนี่ท่าไปเม่พี่พี่ส่วนเลี้ยวชูเม่เดี๋ยวมาเลี้ยวเปลี่ยนช้าแต่เราเลี้ยวอากูท้าย่าไหนเดี๋ยวน้องสุดจะเป็นจราสนาหน้าก็เลี้ยวพี่เบื้องหลังชูช้าละฉันมักเลี้ยวพ้นท่าที่บงสันนี่ได้เนี่ยแกวิ่งไม่ยากฉันเอาเลี้ยวเชิดท่าลอยอะไรจะไหนเนาะก็อย่าซีซ่าเลี้ยวเต็มบีโร่ที่บงสันนี่ได้เนี่ยท่าไปบ้างไหมเลี้ยวชูไหมเปล่าลาบิสอยตัวกลางเนี่ยท่าเพี้ยบจังเนี่ยเปล่าลาบิไหมมูลาเนี่ยท่าได้เปล่าเนี่ยไปไหมเราเลี้ยวเนี่ยเปล่าส่งไหมที่เนี่ยได้เราจะคุยบงสันนี่ตัวไหมก็ยังฉันเอาเลี้ยวปัจจักุนัสนาป้องแองเกิลโพสต์เลยลบไปจะฟลายโพสต์เลยวะที่บงสันลีได้ขณะก็ข้าลีอุ้มมาทาร์เลยเล็กลีอุ้มเชื่อชราลีนับพักก็ไก่ทาร์เลยก็ยังซีซันนี้อะไรมาอายุบิวป้องยังลีอันนี้อันเนซงลีอาจิงแต่ยาเราขาไปไหมไม่ยังอาจิงนะเซอาจิงที่อาพี่ด้วยแกนู้ลีอุ้มชูไหมยิ่งมาก็พูดหน้าว่าจอยลีอุ้มสันหน้าว่าพี่พี่จันลีเอชลีอุ้มพี่พี่จันลีชูท่าก็รู้เขาอีปะเขาอีก็นัวละมโหเป็นเนี่ยก็นายเดาเนี่ยเลียเวชูชาเมียนายเดาเนี่ยเลี้ยชูก็ยังดูเขาเลี้ยงกูปองลีเนี่ยแต่เราสิ่งลี้ยงปองลีเนี่ยแกนปองลีเราสิ่งลี้ยงแกนท่าจิ้มก็พูนยานายก็ยังซีซ่าเลียเนี่ยชูนับผู้เลี้ยงกูเจ้าเมียนกูที่ชาตาเลี้ยงชูเมย์พี่เบื้องหลังอพอเลี้ยงพี่จันเมย์เลี้ยงชูเป๊ะเป๊ะดูกางเลี้ยวกุยเนี่ยไปเชราเกลียวสันทาบีบะตัวแม่ขามาเลี้ยวชูเล็กลีนพักกูกุยเชราเกลียวบีนานี่อะไรพี่เบี้ยจะนี่ตัวข้าน้าก็ข้าจอยอยู่ตรงนี้ก็มีมาตัววันเนี่ยจอยเลี้ยวยังตรงนี้สันลายเชราเกลียวสันลายเลี้ยวชมวันไปซีสักลีเนี่ยเป่ายังลียังตรงที่พี่เป่ายังเนี่ยไปกันเลยทีพี่เบี้ยจะนี่เอากูชูจ้ายานายเองกุยไม่มีเองดูกางเลี้ยวเนี่ยนับผู้เลี้ยนทีเมย์เอเลี้ยวชูเนี่ยเปลี่ยนเปลี่ยนละเป๊ะเป๊ะเป็นคนนู้นเนี่ยเป๊ะกูเปล่าเมย์เป็นยังไงเลี้ยวเมย์ไอ้ได้เมย์เลี้ยวชูยิ่งแม่กูพูดเลี้ยวทุเรียนเนี่ยซีซ่ากันเนี่ยโชช่ามาวะไม่มีเอ็มจะลงเลี้ยมาเลี้ยมอย่างยังเส้นเลี้ยวลงว่าไม่เปลี่ยนเนี่ยกูยังซีซ่าเนี่ยเลี้ยมาท่าไปเรื่อยลูกอายุนี่เปลี่ยนเมย์พี่เบี้ยจันนี่พี่เบี้ยจันนี่ชอบอยู่ตัวบาร์เลยฉันนายนับผู้เลี้ยนเนี่ยจูเกาหลีเนี่ยที่ไม่ย่านายเนาะย่านายแต่ละในธรรมะเว้ยสิ่งเลี้ยวชอบไม่มีการละมารีเดชันเลยเราปีรอในปีบ้าไหมที่บงสันนี่จ้าโอเคเลี้ยวชูไหมพี่เบี้ยจันนี่อพอเลี้ยวเปลี่ยนใจลาวาเลยบัตเตอร์ฟลายในทะเลเนี่ยเปลี่ยนเนี่ยปัจจัฟลายโพสปัจจักุนาสนาลีเนี่ยเนบามะเล็กลีเนี่ยปะกุชะทาขณะกุจอยุลีมัจจากาลมารีเดชันนี่เนี่ยไม่มีซีซั่นเนี่ยลีมาเลมอนยองยองเซนลีแล่ปั่นนี่เลยโลอายองลีปิ้วเมซีดมันทรามารีเดชันนี่เนี่ยไม่มีซาวด์เทราปีนี่เนี่ยเลโอชูเมปะซะกะนี่บัมโซเรอะตันเนี่ยเจเจลีเนี่ยจาจาลีชะโลปามะเลโอชูเมฟาสวัสดีดาวปงเซนได้สวัสดีชนะจักรราชเจดีมันทราลีโกเซจินาลีอเนจงลียุสุปิสิลูบาเรนอตคูปราณยามาลีลูกปามะสุขาสนะอเนชาลีเนเปลี่ยนเมไม่มีเยสวัสดีชนะจักรราชเจอกางซงมันทราลีอกางซงปราณยามาลีอารอจาลาโยตะโกอาเปเรชิคารีปราณายามะလေးဖြစ်ပါတယ်မမီရဲ့လက်တန်းလေးပေါ့เนาะဒီလက်တန်းလေးနဲ့လက်မထက်ကလေးကိုထိထားတယ်ကျန်တဲ့လက်သုံးချောင်းလေးကိုပူထားတယ်စั่นထားတယ်ဒူကောင်းလေးပေါ်မှာဖွာဖွာလေးတင်ထားတယ်ရှာလေးကိုအဲတော့ဒီအာကောင်လေးကိုသွားထိလဲရတယ်မထိလဲရတယ်ပါဇက်လေးကိုနည်းနည်းလေးဟားလိုက်တယ်သွားလေးကိုစီးလိုက်တယ်ตัวจ้าลีเนี่ยนี่ลีကိုရှိုက်ပြီးတော့အစုတ်တစ်ခုလုံးပြည့်အောင်ရှုမယ်ရှုပြီးတော့ရင်ခဏလေးတက်အောင်ထားတဲ့5 second သို့မဟုတ် 10 second လောက်အောင်လိုက်ပြီးရင်နှာခေါင်းကနေရှုထားတဲ့လီကိုအားလုံးလေးပြန်ထုတ်ပေးမယ်ခဏကိုကိုရေတက်ကိုတဘာဝတိုင်းဖြည့်သွင်းပေးတယ်ဒီ traditional chakra အတွက်လိုအပ်တဲ့ရေတက်ကိုတဘာဝတိုင်းဖြည့်သီးပေးတယ်
ปรนัยมาลีพิพาเรตัวลีโอสีดำเองตัวจาลีอันลีโอชูเมชิการีปรนัยมาဒီနေ့လေးတိုင်းအနည်းဆုံး10ချိန်လောက်လုပ်ပေးစီလိုပါတယ်။ပြီးရင် cherry နှစ်ဖက်ကိုပြန်ပြီးတော့ဆန်းလိုက်တဲ့ shavasana အနေထားလေးနဲ့အနာယူပေးပါမယ်။မမီရဲ့ဖဏောင်းလေးကိုအတွင်ပဲခြေချောင်းလေးကိုအပြင်ပဲလက်ကလေးတွေကိုခန္ဓာကိုယ်ကတက်ပေးစီလောက်ချထားတယ်။ခန္ဓာကိုယ်ကြော်ရိုးလေးတွေရှော့ချထားတယ်။ခန္ဓာကိုယ်တစ်ခုလုံးကိုတက်တောင့်တက်တာအနေထားနဲ့နေပေးပါ။ကောင်းမှကောင်းစားခြေဆုံးခန္ဓာကိုယ်တစ်ခုလုံးမှာရှိတဲ့ကြက်သားလေးတွေကိုတင်းနေမသေးပဲနဲ့စနစ်တကျလေးဖြေလျှော့ပေးပါ။ခန္ဓာကိုယ်ကကြက်သားလေးလုံးဝလှုပ်လို့မရဘူးဆိုတဲ့စိတ်ကလေးကိုထားပေးပါ။အနည်းဆုံး3မိနစ်ကနေ5မိနစ်လောက်အနာယူပေးနိုင်ရင်ပိုကောင်းပါတယ်။ဆေးရုပ်ကိုယ်ကလန်းဆန်းတက်ကြွစေပါတဲ့။ပြီးသွားရင်မမီရဲ့ခြေတော်လေးနှစ်ဘက်ကိုစီးပါမယ်လက်ကလေးနှစ်ဘက်ကိုခန္ဓာကိုယ်ဘေးနားလေးပြန်ကပ်မယ်ဘယ်ဘက်လက်ကလေးကိုဥကောင်းကလေးကိုကြော်ပြီးဆက်မယ်ညာဒူကောင်းလေးထောင်းမယ်ခန္ဓာကိုယ်လေးကိုဘက်ဘက်ကလေးကိုစောင်းပြီးတော့အိပ်ပေးပါမယ်ခန္ဓာလေး3 second လောက်နေသွားပြီးရင် 5 second လောက်နေပြီးရင်လေးကိုရှူမယ်ဖြည်းဖြည်းချင်းလေးပြန်ပြီးတော့ထထိုင်ပေးပါမယ်ဒီနေ့လေ့ကျင့်သွားတာကတော့ Swadhisthana Chakra Secret Chakra လေးဖြစ်တယ်။ဒီ Secret Chakra လေးကခန္ဓာကိုယ်မှာရှိတဲ့စီးဆက်နေရာလေးမှတည်ရှိပါတယ်။ Secret Chakra လေးကိုဒီအားနဲ့နေခဲ့တဲ့ဆိုရင်ဒီအမျိုးသားမျိုးသမီးဟော်မုန်းနဲ့ပတ်သက်တဲ့ပြဿနာတွေ၊စီးနဲ့စီးသွားလမ်းကြောင်းနဲ့ပြဿနာတွေ၊ကြောက်ကတ်တွေပေါ့နော်ဖြစ်တဲ့ပြဿနာတွေကြုံတွေ့ရတတ်တယ်။ဒါကြောင့်မို့ Secret Chakra လေးကိုပြန်ပြီးတော့ healing လုပ်ပေးခြင်းအားဖြင့်မိမိရဲ့အမျိုးသားအမျိုးသမီးဟော်မုန်းတွေပြန်ပြီးတော့ balance တက်လာမယ်။ဒါအမျိုးသားမျိုးသမီးတွေရဲ့ပေါ့နော်ဒီ sexual organ နေပတ်သက်တဲ့ပြဿနာမမီရဲ့ sexual နဲ့ပတ်သက်တဲ့ဒီစိတ်ပိုင်းဆိုင်ရာရုပ်ပိုင်းဆိုင်ရာပြဿနာတွေကိုသူကအကောင်းဆုံးပြန်လည်ပြီးတော့ဖြေရှင်းပေးနိုင်ပါတယ်။ဒါမို့ဒီ secret chakra လေးကိုခိုင်းနေဒီနေ့အသေးစားလေးလေ့ကျင့်ပေးသွားတာဖြစ်ပါတယ်เนาะအဲဆိုတော့အားလုံးကိုကျေးဇူးတင်ပါတယ်ဟာရီယောပြီးတော့ဒီနေ့ပေါ့เนาะဒီ secret chakra လေးလေ့ကျင့်ပြီးတဲ့ခါတိုင်းကိုယ့်ရဲ့ revive တဲ့ကျဆင်းပလတ်အားစေးလေးကိုဆက်လက်ပြီးတော့တောက်တုပ်ပေးခြင်းအားဖြင့်စိတ်နဲ့ကိုယ်ကျန်းမာတန်ဆွမ်းလာမယ် revitalize အခြေအနေကိုအပြည့်အဝလေးရရှိမှာဖြစ်ပါတယ်ဟာရီယောကျေးဇူးတင်ပါတယ်ရှင်